เป็นคราวเดียว มันก็เซาคราวเดียว เข้าห้องน้ำมันบ่ได้เข้าห้องน้ำทางล่าง ปกติเข้าห้องน้ำมัน ช่วงระยะเจ็บไข้ได้ป่วยมานี่มันบ่ทันเป็นปกตินะ บางเทื่อก็โดนๆ มื้อจั่งจะมีอาการ ลางเทื่อก็เกือบสิเป็นอาทิตย์พุ้น เอายาอันนั้นไป บางอย่างมันท้องเดินโพด แต่มีแน่อยู่ ยาสำหรับช่วยระบาย ยาระบายอ่อนๆ ผมก็กินประจำ มันก็เลยฉันบ่เป็นปกติ มันมีแต่แนวแข็งๆ เป็นก้อนแข็งๆ มันออกยาก มันก็เลยเป็นวินเป็นตัว เนี่ยแตกหน้าแตกหลังตามคนป่วยแล้วเนาะ เข้าสองยก ยกสาม ยามมื้อเช้าเข้าห้องน้ำธรรมดาก็ไคดอก มีน้ำซ่อย โอ้ หมอเพิ่นเอานั่นมาเพิ่มอีก เอายามาเพิ่มอีก นั่นนั่นนี่นี่เข้าไปก็ มื้อนี้บ่ได้ฉีดยาฉีดหยัง เบิ่งฟังยาก่อน ฟังอาการก่อนว่าซั่น มีเพิ่มเลือดแน่ มีเพิ่มน้ำเกลือแน่ ก็เลยสำบายขึ้นมาแล้ว ย่างได้ บ่เพิ่งพาใส่ผู้ใดก็ได้แล้ว มื้อวานนี่สู้แน่ เวลาเข้าห้องน้ำนั่นละ ทีแล้ว พวกมันออกก็ดี ถ้าไปฟังข่าวตั๋ว ไปจอดรถเป็นแถวอยู่ โอ้ย เอาไปเอามาพระก็สิไปฉันอยู่พุ้นหมดแล้วเนาะ บัดคนให้สะดวกนี้ เจ็บไข้ได้ป่วยซื่อๆ ชั่วระยะหนึ่ง ทางในเลยจะบ่มีพระไปสิบิณฑบาต ไปฉันเลยบิณฑบาต จั่งให้สำบาย สำบาย ไปเบิ่ง พาไปตรวจสอบ พาไปเบิ่ง พาไปศึกษาหาข้อมูลตั๋ว ไปเบิ่งหั้น ไปเบิ่งนี่ ไปบ่อนใดสะดวก ไปบ่อนใดสะดวก ไปบ่อนใดเดินก็มีแต่ถ้วยแต่จาน โอ้ย ว่าจะตึกก็หายอยู่แน่ ก็เข้าใส่บาตร เข้าใส่บาตรหลวงปู่ก็ฉันได้อยู่ ก็ตายง่ายๆ ดอก คนหนึ่งดอก ถ้าสิจับพระเอามาเทศน์ทีหลังนี่บัด องค์ละถาด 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 โอ้ บ่ได้ออกใส่ไม้ดอก ก็เฮ็ดถิ่มเฮ็ดเสียปานนี้บ่ พระกรรมฐานน่ะ พากันถิ่มเสียหมดแล้วติ พ่อแม่พาเฮ็ดพาทำไว้ก็เลยสิบ่มีเสีย นี่ก็กรรมฐานพาเข้า กรรมฐานพาเข้า คนห้ามทั้งหลักธรรมวินัย นี่อนุญาตให้แต่ในสงฆ์กฐินตั๋ว ฉันคณะโภชนัง ก็บ่ได้ไปเบิ่งเขาเจ้าดอก เบิ่งเขาเจ้ายกผ่านไปผ่านมาว่าหลวงปู่ฉันบิณฑบาตเขาได้ก็นั่งฉันเอาแล้ว เอาแต่ผู้ใดจะเอาผ้าหยังบ่ผ้าหยังมาดอก เอามาหยุ่งบ่มาหยุ่งเด้อว่าซั่น อยู่ในบาตรนี่ก็ฉันบ่ตายเด้ว่าซั่น ทำสิฉันก็จะภาวนาซื่อๆ สิมีเวียกมีงานอีหยังตั๋ว พวกเอาตุโอติมานี่ก็ให้เอาหนีหมดนะ มันบ่ถูกต้องตามคำของพระเจ้า ไปวัดใส่บาตร ไปวัดใส่บาตร ไปวัดตุบาตร ว่าซั่น หาตุเอาก็ขี้ตั๋วเจ้าของอยู่คือเก่าล่ะ ขี้ตั๋วอยู่ลึกๆ ตั๋ว หน้าหว่ายหลังหลอก ลอกหนังพระพุทธเจ้า เนี่ย สะเทือนอยู่ในจิตใจเด้ มันเป็นของเล็กน้อยที่เขาว่าหลอกลวง คำว่าหลอกลวงก็เอาความหลอกลวงอยู่ในอคติ มีอคติอยู่ในใจตนเอง นั่น พระพุทธเจ้าเพิ่นก็จะต้องให้ได้เป็นในบาตรตั๋ว นี่ก็เคารพพ่อแม่ครูบาอาจารย์อยู่แต่ก่อน แต่ก็บ่ค่อยเห็นมีหลายหรอก บางท่านบางรูป แต่ว่าในของเทศกาลเข้าพรรษา เห็นแน่แทบทุกวัด วัดไหนพ่อแม่หลวงปู่ใหญ่พาไปสัมมาคารวะ วัดหลวงปู่อ่อน วัดหลวงปู่ใด ทางอุดรทั้งหลายวัด มีแต่วัดใหญ่ๆ วัดหนองแซง ไปสัมมาคารวะบิณฑบาต พูดนำล่ะ ไปบิณฑบาตก็เพื่อที่ให้ไปเห็นกิจวัตรข้อวัตร วัดต่างๆ ล่ะ ครูบาอาจารย์พระเจ้าพระสงฆ์ พวกก็มาแล้วได้ศึกษา ผมก็ได้ไปศึกษา ศึกษาอยู่นี่ก็พาไปศึกษาแต่ละมื้อแต่ละหยัง เทศกาลเข้าพรรษา ปู่อ่อน หลวงปู่หนองแซง แล้วก็หลวงปู่บ้านตาด คือว่าได้ไปศึกษา ได้ไปเสียสละไปจำพรรษาพุ้นแล้ว บ้านตาดก็ได้ เพิ่นพาไปเบิ่งยามแลง ยามแลงแล้ว ที่ทางพระกรุง พระเณรตัวน้อยก็บวชเข้ามาหลาย ลูกหมอนผู้น้องเมียเพิ่นแหล้ว เมียขี้ดีหลายนี่เป็นหมู่เดียวกันเนาะ ไปคัดเกียรติทหารพร้อมกัน ยังเป็นนั่งต่อควายหลวงปู่ออกมาก็เที่ยวไปหยอกเฮา ต้องทำจิตใจภาวนาก็ได้หวนหวย โอ้ย ผู้แม่ผู้นำมาผู้เฮ็ดนำทำตามพ่อแม่เป็นจังซี่เนาะ ว่าเฮ็ดตัวเฮ็ด ตะกวนวนเวียนไว้ก็ขอลาเพิ่นไปอุดรนั่นตัว เอาตามกำหนดในหลักธรรมวินัยว่า 5 พรรษา 6 พรรษาแล้ว ศึกษากับพ่อแม่ครูบาอาจารย์แล้ว มีความประสงค์อยากไปหั่นอยากไปนี่ก็ไป เพิ่นก็บอก ไปเฮ็ดนำหลวงปู่บ้านตาด ห่างกันกับวัดพระกรุงแหละ พอได้ออกก็ออกเลยได้บัด เป็นผู้บ้านตาด พวกภาคแห้งลงโค้ง จักว่าล่ะ เทศน์ภาคแห้งลงโค้ง แต่ผู้เข้าใจบ่เข้าใจดอก เจ้าของได้เห็นศีลเห็นธรรมมาสอนหมู่อยู่นี่ เจ้าของบ่แม่นแห้งลงโค้งนี่ พอออกพรรษา มีแต่เข้าป่าผู้เดียว เข้าป่าผู้เดียว มีแต่ไปผู้เดียวนี่ คือวันไหนออกตนเนี่ย ผู้มีจิตศรัทธา พ่อแม่ครูบาอาจารย์ปฏิบัติดีหลาย เขาเอาสิ่งของไปจังหันหลาย ไปใส่บาตรหลาย นั่นน่ะ จากว่าแห้งลงโค้งไปหุ้มพ่อแม่ครูบาอาจารย์ หุ้มพระเทศน์ไว้ บ่ไปหุ้มศึกษาหาข้อปฏิบัติ ก็เว้าให้พระเกิดกิเลสให้ได้สะเทือนใจได้ตัว เว้าธรรมดามันบ่เข้าถึงใจ พรรษาลาวเจ้าก็มีแต่เว้าเรื่องธุดงค์ เรื่องกระถอกกระถินกระนั่นกระนี่บ่มี ของเพิ่น เพิ่นก็เป่ารับตักก่อนๆ หมู่ ถวายพระออกปฏิบัติ อันออกปฏิบัติเพิ่นก็เน้น เน้นนี่ ก็ต้องไปปฏิบัตินี่ ไปหาเล่นหาหัวบ่ได้นี่ ไปผู้เดียวจังดี ไปหลายคนมันเป็นแย่งสถานที่กันตัว บางทีผู้หนึ่งชอบกันดาร บางทีองค์หนึ่งอีกบ่ชอบกันดาร ชอบคนบิณฑบาตสะดวกสบาย ก็หลายพิธีกรรมของผู้ที่ติดตามนี่ มันหวงใจกันตัว ต้องไปผู้เดียวตามใจเจ้าของ ผู้ที่หวังไปนำพระพุทธเจ้า ต้องเน้นข้อปฏิบัตินำพระพุทธเจ้า บ่มีแนวย้านแนวกลัวดอก บ่มีผู้แนวเฮ็ดอันตรายผู้ปฏิบัติศีลธรรมดอก คันบ่ได้สร้างบาปสร้างกรรมอีหลี มันได้สร้างบาปสร้างกรรมต่อกันอีหลี มันเป็นไปได้ อยู่ไสก็ได้ พวกหลายทั้งเข้าป่าเข้าดง นอนหลับอยู่บ้านก็ยังตายก็ยังมีเด้ มันก็น้อมเข้ามาหาพิจารณาหาว่าคนย้านความตายเป็นตัว เพราะฉะนั้นก็สิย้านแต่ความตาย ย้านแต่ความตาย บัดเว้ามันก็สิตัวเจ้าของเลย ความตายของเรามันเที่ยงแล้ว คือว่าเล่นซื่อๆ อันเชื่อตัวนี้เป็นอยู่ไสก็อยู่ได้ตัว นี่กดก็เราไปห้อยว่านี่ก็นั่งได้ตัว ภาวนาได้ตัว นี่ไปยุ่งยากอีหยัง คนเฮามักยุ่งมักยาก สิคายุ่งคายากคือเก่าน่ะ มันบ่ปล่อยบ่วาง ทดสอบใส่กัน คันบ่ทดสอบใจอะ การทดสอบจิตใจ ใจกล้าหาญนิดเดียวหรือบ่กล้าหาญนิดเดียว สิไปถามผู้ใด เพราะฉะนั้นเพิ่นก็สิบอกอยู่ พระพุทธเจ้า ปัจจตัง รู้จำเพาะตน ถ้าไปบอกผู้อื่นเขาก็ว่าขี้ตั๋ว อันดีแท้คือว่าหอไปบิณฑบาตว่า สู่สันแน่สิว่าซั่นตั่ว มันอยากเห็นไปจั่งซั่นเด้ คนเฮาเอาท้าทายกันซั่นเด้ ปฏิบัติธรรมก็บ่ไปสนใจกวนใจดอกของจั่งซี้ ความนึกคิดของคนในโลกมันไปทั่วทีปทั่วแดนนะ เฮายึดหลักเอาของพระพุทธเจ้า ความนึกคิดของพระพุทธเจ้า ความว่าความดำริชอบ มรรคมีองค์แปดนะ เพียรชอบ พยายามชอบ ตั้งใจชอบ อยู่ในจุดนี้ไปแล้วหรอก ไปอยู่ไหนก็อยู่ได้แล้ว หมู่เห็ดมันออก เขาเจ้าเฮ็ดนั่นเจ้าบ่ละเดือนนี่ เฮ็ดปุ่มบ่ล่ะ เฮ็ดอยู่ครับผม อาหาร อาหาร เฮ็ดนำบ้านกลุ่มติ ครับผม หัวหน้ากลุ่ม เอาแต่นั้นมันบ่อึดบ่อยากหรอก ซุมื้อเข้ากลุ่มใดกลุ่มหนึ่งก็ได้ มาเทศน์เด่นภาคปฏิบัติ อันใดอันใดเขาก็ซ่อมแซมไปนิดๆ หน่อยๆ ตามเกิดตามมี แต่ดำริเรื่องของเขาเจ้าจะขายที่ดิน จตุปัจจัยอยู่กันก็มีแน่อยู่ กับออกตนญาติโยมลูกหลานกับว่าอยากเฮ็ดจะทำอย่างนั้นอย่างนี้ ได้ไปร่วมไว้ นั่นก็ไปเริ่มต้นไว้ก็ได้ 5-6 แสนอยู่ว่า มันจักแสนนี่บุ บ่ทันถึงล้าน ผู้ที่จะขายที่ดินก็ไปทอดกฐินอยู่ทางนครพนม เลยบ่ได้เห็นหน้ากัน แล้วก็เห็นแต่กับผู้อยู่บ้าน มันมีที่ดินที่เขาเจ้ามีเฮ็ดนั่นเฮ็ดการเฮ็ดงาน ปลูกนั่นปลูกนี่ คนเช่ามีอยู่ประจำนะ แล้วอยู่ในป่าเขาเจ้าก็บ่เฮ็ดหยัง บัดนี้สิมามอบให้หลวงปู่ มามอบให้ทางป่าไม้ขัดกันอีกเด้บัด มันสิผิดไปขัดกันเรื่องว่า โอ้ ให้หลวงปู่แล้ว หาเพิ่นเฮ็ดนั่นเฮ็ดนี่ เพิ่นเฮ็ดจั่งใดผิดระเบียบของทางกรมป่าไม้ ก็เลยบ่ทันได้เว้ากันอีก ได้เว้ากันแต่ก่อนผู้ใหญ่บ้านก็ได้เว้ากัน ให้ผู้ใหญ่บ้านเป็นผู้เข้มแข็งขึ้นมาก็ได้ แก่แปลป่าไม้ ให้หลวงปู่ทำสัญญาก็ได้ โอ้ คันหลวงปู่ที่ทำสัญญาที่จะปลูกป่าให้ดี บางทีพวกป่าไม้ที่มอบให้หลวงปู่หลายๆ ไร่ก็ได้เด้ มอบก็ปลูกก็แล้วกัน สิไปเฮ็ดอิหยัง สิทำสัญญาไว้ว่าสิบ่ปลูกสร้างอิหยังนั่นนะ สิปลูกอย่างเดียวคือต้นพระศรีมหาโพธิ์ เฮ็ดไว้จักวัดนะ ประเทศไทย มันพอเฮ็ดได้ พอทำได้แน่ว่าซั่น เฮ็ดไว้เป็นวัด สถานที่ปฏิบัติตรงตามแนวทางของพระพุทธเจ้าเพิ่นได้ตรัสรู้นะ คันบ่มีผู้ไปอยู่ ผู้ไปเห็นความสำคัญก็ปล่อยให้เป็นป่าไว้จั่งซั้นแหละ ก็บ่คือคนบ่เฮ็ดหยังตั๊ว บ่คือป่าไม้ ไม้สัก ไม้ยูง ไม้ยาง ไม้นั่นไม้นี่ ปลูกแล้วก็ใจใหญ่มาแน่ เพิ่นว่า โอ้ ประเทศชาติเฮาเงินบ่พอใช้ เอาไม้ไปตัดจำหน่าย จำหั้นจำนี่ ก็แบบคุณไปปี หาวิธีตัดมันก็ เฮากกสักมันรู้ 4-5 ปีนี่ ต้นใหญ่ปานใดบัด นั่น สิต้นพระศรีมหาโพธิ์นี่ นี่จัก 40-50 ไร่นี่ก็สิเป็นป่าไว้ประจำประเทศชาติ บ่ได้มาบวชออกป่า บวชออกมาปลูกป่าไม้ไว้ นั่งสมาธิภาวนาไปนำพระพุทธเจ้า สร้างแนวนั้นตั๊ว ไปสร้างแนวอื่นยาก ยากอยู่ดี ย้ายเจ้าของที่ดินเพิ่นก็สิมาจะถวายพระประธานประจำวัดไว้ในหลวงปู่ ถวายที่ดินแล้ว บ่เอา เอาแนวใดเป็นสัญลักษณ์ของศาสนาไว้นะหลวงปู่ เอาธรรมจักรจักแผ่นซะว่าซั่น ได้รับถวายธรรมจักรให้ว่าซั่น มันสิไปแล้วปลูกโพธิ์เต็มแล้วเด้ ที่พวกแม่ขาวพวกญาติโยมไป ปากไปเซา พวกไม้ก็อยู่ได้แล้ว หมากไม้ก็ได้หลายแล้ว ยังแต่กล้วยว่าซั่นเป็นเคี้ย แต่บักม่วงนี่ โอ้ย กำลังเริ่มสิเหลือง นี่ความนึกคิดอยู่หรอก จตุปัจจัยยังว่าท่านไปร่วมให้พวกคณะกรรมการ เห็นอยู่ในบัญชี จักบัญชีใหม่คือเก่า บัญชีที่ของวัดพระกรุงก็มีอยู่ 2-3 ล้านบ่ ต้องโอนให้พวกคณะกรรมการของในบัญชีให้ไว้ ส่วนบัญชีประจำตัวไปนิมนต์หั้นนิมนต์นี่ก็ยังมีแน่ สูตรได้ธนาคารทางจันทบุรี มันจะได้ที่ดินด้วย แล้วเหตุการณ์เรื่องผ้าป่า เรื่องกฐิน เรื่องอิหยังมื้อแล้วก็ เขาก็อยากให้ไปเฮ็ดตรงย้ายที่ถวายไปแล้วก็ได้ เขาก็จะมีศรัทธาสิซอยหั้นซอยนี่อีกอยู่ ทางกรุงเทพฯ ลูกหลานหลายคนก็บ่ทันรู้จัก เราสิบ่ยากกว่าไหนดอก นี่ความเป็นอยู่ก็ยังคืออยู่นี่ละ เจ็บไข้ได้ป่วย อาการเจ็บไข้ได้ป่วย เว้าได้อื่นมาหลายแนวแล้ว ยังแต่อาการเจ็บไข้ได้ป่วยก็บ่ต้องไปหนักอกหนักใจ ก็ดีขึ้นมาได้ มาเว้าได้ สบายได้แล้ว ส่วนญาติโยมลูกหลานทุกผู้ทุกคนก็มีความหนักอกหนักใจ ต่างคนต่างปฏิบัติ ทำบุญทำทาน นั่งสมาธิ เจริญเมตตาภาวนา ทำบุญใส่บาตรตามแนวทางของพ่อแม่เพิ่นพาเฮ็ดพาทำมาเป็นบุญกุศล บุญกุศลพวกเราได้เฮ็ดได้ทำได้มีบุญกุศลของคุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ ความสิ่งศักดิ์สิทธิ์ทั้งหลาย ก็จงมาร่วมกัน จงปกป้องปกปักรักษาเอาตนญาติโยมลูกหลานญาติพี่น้อง จงมีแต่ความสุขความเจริญ สุขกายสุขใจ หายจากทุกข์โศกโรคภัย ทำงานสิ่งใดการเงินสิ่งใด โดยเฉพาะการทำบุญทำทาน ใส่บาตรยามเช้ายามสวดมนต์ยามแลงก็ดี เป็นบุญกุศลตามแนวทางของพระเจ้าแนะนำสั่งสอนแล้ว จงมีดวงจิตดวงใจ ได้เห็นมรรคเป็นผล ได้เห็นสวรรค์ ได้เห็นพระนิพพาน ในปัจจุบันในชาตินี้เถิด สาธุ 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 อนุโมทามิ สัพพะโรคาวินิมุตโต สัพพะสันตาปะวัจจิโต สัพพะเวระมะติกกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อะหังวะปา สัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุ